بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި فاسألوا أهل الذكر މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނަށް މަރްޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނައިން އަޑުއިވެމުންދާ ވާހަކައެއް މީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤައުމެއްގެ ޙާލަތު ބަދަލު ނުކުރައްވާނެ، އެބަޔަކު އަމިއްލައަށް އެބައެއްގެ ޙާލަތު ބަދަލު ނުކުރައްވަނީސް. އެހެންވެ ސުވާލަކީ، ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ބަދަލު ކުރަން މި ޖެހެނީ؟ އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެ މި ވަރަށް ގިނައިން އަޑުއަހަމުންދާ ތަފާތު މަޖިލިސްތަކުގަ، ތަފާތު ޕޯޑިއަމްތަކުގަ ވަރަށް ގިނައިން އަޑުއަހަމުންދާ އެއް އާޔަތެއް މީ، ރަޢުދު ސޫރަތުގެ 11 ވަނަ އާޔަތް. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. މި އާޔަތުގެ މި ބައި އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހަން. މި އާޔަތުގެ ތަރުޖަމާގަ އަޅުގަނޑު މި އަޑުއަހަނީ ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤައުމެއްގެ ޙާލަތު ބަދަލު ނުކުރައްވާނެ، އެބަޔަކު އަމިއްލައަށް އެބައެއްގެ ޙާލަތު ބަދަލު ނުކުރަނީސް. މި މަފްހޫމް އަޅުގަނޑުމެންގެ ބޭފުޅުންނަށް މި އައިމަ، ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެފަ އޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޙާލަތު ބަދަލު ކުރައްވާނީ އަޅުގަނޑުމެން އަމިއްލައަށް އެ ޙާލަތު ނުވަތަ ދިމާވެފަ ކަމެއް ބަދަލު ކުރީމައޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަސްލު ހަގީގަތުގަ މި އާޔަތުގެ މުރާދާ މެދު އަޅުގަނޑު ވިސްނާ ފިކުރު ކޮށްލަން އެބަޖެހޭ. އިންސާނުންގެ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން، އިންސާނުންގެ ނޭއްގާނީ ކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައެއްގެ މައްޗަށް ޢުޤޫބާތެއް، އެބައެއްގެ މައްޗަށް އެކަލާނގެ ލައްވާފަ ރަޙްމަތެއް އެކަލާނގެ އުފުއްލަވާ ހިނދުގަ، އަޅުގަނޑުމެން އަމިއްލަ ކިހިނެއްތޯ އެ ރަޙްމަތެއް އަޅުގަނޑުމެން ގެނެސް ގަންނާނީ؟ އަޅުގަނޑުމެން އަމިއްލަ މަސައްކަތުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މި އެ ނިޢުމަތެއް އަލުން އަނބުރާ ގެންނަން ބޭނުން ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން އެ އުފުއްލެވި ނިޢުމަތް އަނބުރާ ގެނެވޭނީ އަޅުގަނޑުމެން ތައުބާވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް ރުޖޫޢަވެގެން. އެއީ އެކަލާނގެ އަޅުގަނޑުމެން ކިބައިން އެ ނިޢުމަތެއް އުފުއްލެވީ އަޅުގަނޑުމެން ކުޅަ ފާފަތަކެއްގެ ސަބަބުން. އެހެންމަ އެ ފާފަތައް ދޫކޮށް، ހެޔޮކަމުގެ މަގަށް، ކުފުރު ދޫކޮށް، އީމާންކަމުގެ މަގަށް، މި ފާފަތައް ދޫކޮށް، ތައުބާގެ މަގަށް އެ އިންސާނާ ރުޖޫޢަވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ޙާލަތު ހެޔޮކޮށްދެއްވާނެ. އެއްވެސް ޙާލެއްގަ އެކަލާނގެ ޖައްސާފަ ޢުޤޫބާތެއް، މުޞީބާތެއް އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެން އަތްތަކުން ބަދަލު ކުރެވޭނެ ކަމަށް ދެކުމަކީ އަސްލު ހަގީގަތުގަ މި އާޔަތުގެ ރަނގަޅު މަފްހޫމެއް ނޫން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންފާލް ސޫރަތުގެ 53 ވަނަ އާޔަތުގަ ވަރަށް ސާފުކޮށް މި ވާހަކަ ބަޔާން ކުރާފައި. ذلك بأن الله لم يك مغيرا نعمة أنعمها على قوم حتى يغيروا ما بأنفسهم. އެހެނީ ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔަކަށް ދެއްވާފައިވާ ނިޢުމަތެއް، ޤައުމަކަށް ދެއްވާފަ ނިޢުމަތެއް އެކަލާނގެ ބަދަލު ނުކުރައްވާނެ، އެބައިމީހުން އަމިއްލައަށް އެބައިމީހުންގެ ނަފްސުތައް ބަދަލުކޮށްފުމަށްދާންދެން. އެމީހުން ޝުކުރުވެރިން ގޮތުގަ ތިބެ، ކުފުރަށް ރުޖޫޢަވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން ހެޔޮކަމުގެ މަގުގަ ތިބެ، ފާފަކުރާ ބަޔަކަށް ރުޖޫޢަވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޙާލަތު އެހެން ޙާލަތަކަށް ބަދަލު ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބަ ޙާލަތުން އަޅުގަނޑުމެން ހެޔޮ ޙާލަތަކަށް ދާން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކުރިމަތީގަ އޮތީ އަޅުގަނޑުމެންގެ ފާފަތައް ދޫކޮށް، ﷲ މަގަށް ތައުބާވުން. އެކަލާނގެ މަގަށް ރުޖޫޢަވުން. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއްވެސް ހެޔޮކަމުގެ މަގަށް އިޞްލާޙު ކޮށްދެއްވާނެ. މި މައުޟޫޢުގަ ޢިލްމުވެރިން ދައްކާފަ ހުރި ވާހަކަފުޅުތައް ޢާއްމުކޮށް މި ބިނާވަނީ އިންސާނުން ތައުބާވުމުގެ މައްޗަށް. އެހެންވެގެން އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ މި އަލްޖަވާބުލް ކާފީގަ ވިދާޅުވެފައިވޭ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ޢުޤޫބާތުގެ ސަބަބެއްކަމަށް އެއީ އެބައިމީހުން ނިޢުމަތްތަކަށް ކުފުރުވުން، އެބައިމީހުން ނުބައިކަމުގެ މަގަށް މި އެނބުރިގެން ދިޔުން. ހަމަ އެހެންމެ އެ ނިޢުމަތްތައް އަލުން އަނބުރާ ދެއްވާނީ އެބައިމީހުން ހެޔޮކަމުގެ މަގަށް ރުޖޫޢަވެގެން އައިމަ. ޢަލީގެފާނު ކިބައިން ވާރިދުވެގެން އައިސްފަވޭ، ما نزل بلاء إلا بذنب ولا رفع بلاء إلا بتوبة. އެއްވެސް ބަލާވެރިކަން މުޞީބާތެއް ނާންނާނެ ފާފައެއްގެ ސަބަބުން މެނުވީ، އަދި އެ ބަލާވެރިކަމާ މުޞީބާތެއް އުފުލިގެން ނުދާނެ ތައުބާގެ ސަބަބުން ނޫނީ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.